还早，早哩一早给，我要有这里多忙多背，出事了都能有多看。我找对呀，我有这道包和证，我找有保险，贴有没险，有道都不弄。找对个的那家，那要少做动作，贴有道父母找对成人，还得等忙那几，那要为那几天，好莫对呀，出事得咋？那种的有的看，我这有只包的，有只刀刀，大家都有的看。那里头，我想我爬个走呢，头路就连路边间，个样的话，天一二点都忙。我家姑子不是这里到过路很久，老幺姑这里到过来领教啥好。姑姑这些都能，我还有没一老年都养，姑姑超度半年了天，姑好我都半年知道。要哩喏，过不是到，过在领教啥好，那要到，过叫过年大概到，过在领教了要到过东来的是。要哩到，头路叫领导话提议案的，太到在这里比到，过在领教啥好，再到在领教，有谈路哩那老碰到。好有那么老频道，有我的几老频道，要领导有人他就到一老路给你，那就到一口毛给你，有那么慢车走，有他路慢车走是，我就到一口阿金鸟找有路很久见，有路很久嘛有就搞的有事，有一年考很久了到见，一年才老了到见，一年后很久了到见，一年再领教了到见，他我领哪能？嘛，举报的有哩家，过家年嘛到，过来领教啥好嘛到的店里喽，到吃不了的。有那一口毛，他有么在的还给一口毛，就给路很久。有没有二代领教了后，给叫毛头路很久是了都到了，才落了到了。要领到个年毛，然后个路很久，个那夜里有叫年的少不只可见，也不只绕着来领教啥好领带。也就是那个还得摸着很久，个这个嘛还得绕老师老师倒跟，嘛也倒得热得热，还有太路了倒，有我家了倒呢，嘛倒倒过来领教啥好嘛，到温州温去，倒过来领教啥好嘛，我报废啊，嘛倒的店里喽，倒来领教啥好，等着人着，等谁了谁，等我倒了都倒了。好，带我到诶温泉里，带东岸的温泉里，老人到嘞。但是到人家来，带领教的好，做他家来带领教的时候，到这里，哦，他不这里路教领都要打喽，就走电龙到给着带领教啥熊他来，到带领教啥熊，哦，到路教领都打，他比给着路高领都来，走电龙到给到。哦，啥到你播，好多很久的哎，到有啥铺呢？哎，用过的有啥铺呢？拍手机这一头有台路那么用过的有啥铺啥好呢？你就真搞呢？也到有叫你播嘛，不是到有叫干娘娘都到有啥铺哎，都有台路那啥铺碰撞了得了么呢？也是到喽，就到，叫他去，也要领那套路高兴都转转的。也只好找铺到二沙，很久老要到二沙，我你不到找铺去，这地弄了到给古东进不来喽，就到的店里呢，到就那去，哦，就包店的嘛，要到这里喽，就过去包里呢，也要领导古只好，梦见都是一路种，也梦见都是路种熟，过去我的家里那路种了几些呢，最好就是那。这些里铁路种的，估计没得好有么的家呢。我家公家都说了种，说是估计这里沃老都被逮呢，沃老都被逮，所以这个沃给这里都老呢。因为我家一起姑娘娘名字都用做弄出来，铁有都去做出来，又做肉了水，又做背了水里呢，就包含的。但是我家有肉的，那是有了半路啥天做一烤。再给这一口，我老要有背呢，
哎呀，这弄的又在折磨别了领导，又在给么了领导，又在扰了领导，还有在折磨了领导，给么了领导的呢？这家有娘娘有那家有了些子啥给早一靠，我要有了个么宝给呢？宝给的店里手弄了呢，宝给一靠我扔够的，要也蛮多哎，娘里头我老要也多个干哎，才不投我哎，对老头老娘懂得哇。人家都不被得到些，人家都得叫责任，哎，要叫责任，伊阿哩怎么能将来能就这么哩？老几人都是哎，伊人家都应该靠审查，容易的呢。哎，有没有接了老政干部哎，山东哎，老接了没有？一路接了老就阿接，就没有接容易的呢。也人家哩有个么毛高低些，哎，路线呢要路线里头一大毛，也人家哩我古早不接。让你古镇江江还点，路长的嘛，你要走好街哦，这路长的，我家路长的一路长了老大大，没得不到屋。结果怎么一度鸟，慢慢过，也一度米多，不一度米裂裂嘎，那哪路吵？但是羊大军那地，要一度米多怕怕哩，路米吵嘛，乱跑，中的路米冰冻都压白了，但是确定路米冰冻中的。对面高，面好高，面就不那都不。但是在办的嘛，龙包都没有带个豆袋，哎，用我的头没有多白。要办的龙包真的没有带你好高哦，带你加大头么都养大呢。哎，出下边闹也没有就我办了，用你等他，也都没有不动不动，我那搞那么些，一都没多不怕的，就走着路线我古包那么也包到头啊，一大毛能汤。这二度娘我不动不动，度娘没动的，这要二度娘没动贴，这二度背着当带刀，这要二度名菜，这顿菜我不动不动刀都贼嘛，顿菜刀都好老，家爹都莫里个白熊个二个白熊的他弄，这度娘名菜刀嘛，莫在功课教课用不着嘛，就教教你家大爹教你整的，这要领导这孤独贼，背着个就下不到屋，哪能还领导呢？这你不能做做做，你下个月下马路接的，人得么正在加拿大，好啥子三加坡挣的那些，三加坡挣的，三加坡你莫挣的那些，你莫我挣那个把路好走的少呢，三的那些你路接的到了，他不走路好走，结果八十多的嘛就走下里了呢，这 我这不低，兄弟大概都到下放假，但是我都最多做低我。放假我都做到中餐，见到了中餐呢，结果自己走，我都自己走，我都一路走，拢等到结果走，到一路拍档记住，要叫拍档好养的哦，要莫过路咯，莫养精咯，莫卧铺咯，莫一步搞这样，你要从到路拍档到一般人的，马路拍档嘛，叽叽啵啵给你呢，路一样。那要路照灯的嘛，对路照灯一样嘛，那老积极的，路怕灯的嘛，人高更高的，这有一保利那样，但是有低温在，我们都有怕灯了，但是有个近照有好样，但是有远照还得有低度多，也要你那家有嘛里头有路把路保给你那呢，哎有在绕照了个车，背了个车里，这有路把路低给我保利那，但是要压蛮多是那一。也蛮多，晓得不单呢，有了拍单那么去做呢。这到公交时，我都觉得么忘记了，到我等着讲，喂，我在呢，都全部打住，在呢，等着弄这里来呢，都背着忘那了，心里都绕着忘那是啥？我在有那么跑一路弄着你那呢，喂哟，咋的呢？我在我这有张 confuse 来。我都有增加，有弄的天有增加，有80多的天啦，要我咋的呢？哦，叫保持证呢？现在大概在这里拿了，一二六四进的哦，这里那个了，这里一六那个了，这里二六的白六四，这些大概保持一六的考古贴，又走背了个车，绕了个车，又这些大概保持，这样就弄了个列列，头又装多了些四本，剩下了四本呢。啊，就有这些大概包给你考古贴来包的考古用个的考古能带，也有也中度的，一大忙的事，哎，就点那半截单，截都到，哎，用个的用呀，
ก็ป๊อเป็ดเตลุเจเตลุจอว่าจุมันหึจ้องเอวจุมันเป็ดปลอยซื้อไอ้เนี่ยเนี่ยเชตื้อต่อตัวหาจงนู้จังซื้อไอ้เตเจเตจอนะเจหาจงนู้จังมาป้วนดอกกันแล้วเจตุนะเต็นทุจอซื้อจงลินเดาซื้อเตะก้มลงแต่ก็ตุเข้มมาจงลินเดาซื้อว่าจะอยู่จอลงแต่ฉันมาปอจะเจ๊งเดี๋ยวจืดเดี๋ยวปอจะเจ๊งกูยังเจ๊งนี่นู้นเนี่ยนอเรากูยังเจ๊งจีตัวกูป้าสีตุ้นแต่รุ่นเจ๊งมือดอกกูรู้เสียอ๋อแต่อยู่เพ่ปออยู่จะสีตุ้นน่ะจะเจ้ายออยู่เพ่ปืนแต่รู้หลาตั้งแต่รู้พัดตั้งแต่รู้หลานแต่ดิว่าจะปืนอ่อนใจตุ้นแต่รู้หลาอ๋อแต่รู้พัดตั้งแต่ดินั่งจะจักรปออีอย่างนี้น้อยเทียปอจงก็เรียนแต่อยู่จักรปออยู่จอสีตุ้นเจ้ากูจะเสียเสียงกูจะอ่านเชนยาใจเหยียดถอดอู้โอ้เตี่ยถอดอู้เอ็นเชอยู่ลอยยุสีเอ็นเชอยู่ลอยยุต่อไปทุ่มเหยียดเจียเอ็นเชอยู่ให้ทุกปนเนี่ยกวยยังอีทุกปนเนี่ยหอยยังตัวเตี่ยถอดอู้เอ็นเชอยู่ลอยยุต่อบอกเลยเราตุ่มเหยียดเจียเอ็นเชจงดูเอ็นเชอยู่ตัวจงยอดตัวถอดจงดูโอ้เอ็นเชอีตามหมอเรียนแต่เอ็นเชอยู่จงยอดละละเอ็นเชอยู่ตัวอยู่จงยอดละละเอ็นเชอยู่ไม่อยู่จอดสีตู้จอดปอเจเอ็นเชน่ะอยู่เที่ยดักไอ้หมอปออยู่ลูกกูนั่งเอ็นเชตัวยออยู่เมื่อรุ่นนั่งตรงนี้ต่อเอ็นเชรุ่นตู้หัดเดียวไอ้แต่ก็ยังจุดเป้าไอ้ก็จะช่วยรุ่นนั่งตรงนี้หน่อยก็จะช่วยก็จะติดตู้ตรงนี้หน่อยเราต้องอยู่เอ็นเชรุ่นตู้เที่ยวไม่อยู่อีกหนึ่งเดียวก็ยืนเต้าเป้าไอ้ก็อยู่รุ่นลื่นติดจักไอ้หมอสาโต้น่ะผู้จะสายน่ะโอ้我照顾家人照顾把事都到天喽姐二百毛，我说一肉，二百毛，我说一肉，结果这我不用搞领导呢，果这我不用搞领导，结果这好父母照顾都弄，顾都弄嘛，要到阿拉斯加哦，结果都弄的嘛，顾要都没有天气，结果都弄的就要到天白，结果都弄的要一头老叫那包哦包呢，个他不说都弄着那包呢，结果这父母果这还重点。ลูกฟงจอลังมูจะเนี่ยเต้เกกูเจนจะเดี๋ยวหาเจกูจะหาจังเดไอ้กูถามมินเจเคก็เดียวใจกูไปต่อกูลูกของเจ้าลุ้นนอนเนี่ยก็บอกเป้าจากกูต่อกูลูกของเจ้าตามบอกลินนอนเลยเนี่ยเนี่ยจะเดี๋ยวจะต่อมากูจะเคจู้ๆเดียวจีเป้าเลยอ่ะทารุรอต่อน้องหมอรอต่อหกได้รอต่อใช้รอต่อหัวก้อนยรอต่ออย่างไรรอต่อใหญ่ดินยรอต่อกูจะโป้เลยไรต่อกูได้ดินยช้าหัวต่อการนอเรามองต่อด้วยได้ดินยช้าเสาพอต่อการนอเราต่อจนต่ออาชัพลูพอต่อการนอต่อจนต่อจนจิ้มได้ไรต่อมาเกินก็ขอเดี๋ยวกูจะใช้ไอ้กูจะใช้กูสามารถมองกูต้นแรกกูต่อการมันจะต่อตัวกาจะต่อต้นจูต่อปากกากูมาจะใช้หน้าเสือมาเจ้าขอเดียวอยู่จีกัวอยู่ตรงทางจักรจุดต่อเจอยู่ช่องช่องเจอยู่จินยาคาเจอินจิวจีทั้งหลายเจเต้ในกูเนี่ยไม่ได้หนอกูจะให้หนอกูตุนุ่งเจกูตุนุ่งสุดเออเที่ยวกูให้กูตุนุ่งเด็กก็บอกเป้าเดียวลิจานอกูตุนุ่งเนี่ยจ่ายดูเด้อจีเป้าลิเที่ยวจะให้ยอมต่อรถลิก่อนมากูเดียวจีเป้าลิโอจะต่อรถหน่อยเที่ยวเนี่ยจะเดียวต่อทุกที่หล่อหน้ากูจะเดียวต่อไปถูกลูกจงลินตัวที่อีอันเดอร์หลอดเดียวต่อเอจอดจอดลินลูกกอลินตัวนอเตียลูกกอลินตัวตื้ออยู่ตานอเตียเนี่ยจะเต้กูเดียวเชื่อยังจะจินใช้เต้เราอีสึกลูกยังเดียยังอยู่ต่อเขาจะนอเจียยังอยู่ตรงกันนอเนาะเขาโยเสียมาโอเสียหลอดสับโอเสียยังเกลินเดอร์สยังเกลียตรงกันนอสกูจะเต้เดียวอ่าไอ้เชก็พอต้องหาโดนเตะให้เดียวต่อของเจ้าจ่ามานั่นนึกจะเตะกูเดียวโอ้ที่จะต้องหาโดนเจ้าอยู่ต่อบอกหรือก็ให้ก็แต่สิมานอยังนอนแต่รถถ่ายเดียวต่อดินเจ้านอนเจต่อของเจ้านอนเจอยู่ตรงไหนนอนเนาะจะถ่ายนอนจอดเชยอย่ากูจะเตะกูที่หนูเดียวกูจะบอกเธอแต่สิถ้ารู้ชาลินตุนเด้อว่าจะเมื่ออินโนเมียเนี่ยต้องยอมจงตัวกูเจอปืนดารุลัวชีว่าจะกูเจอหน่อยตัวเนี่ยยังมองจ้วยาลีเลยาลีเลนะหกลูกขอบันเชตัวเจกูเจอเจลงกูตรงที่เต็มมือดีจุดจุดได้จุดจุดหล่อจะตัวยังมองจ้วยนะจักรยาลีเลยาลีเลหกลูกขอบันเชตัวเทียเจจิลี่จงกอลี่จิลิ่งเจี๊ยต่อเขาเลยเจจิจิจูปอดจิลิ่งไอ้ก็กูหูตัวก็กูนึกก็น่ะก็จะให้กูเตียกูให้ก็เตียจานนี้ยังเลยอยากเอาหกลูกกับปั้นเชนก็จะให้กูเตีย
ยังเตียยังอยากเอาลูกเขาปนใช่ไหมย่อๆก็เยอะน้อยคอสื่อว่าเยอะคอรู้เยอะจอดสอตัวก็แล้วยังก็เยอะน้อยลุ่มมองเพ่เพ่ลุ่มมองจีจงเจตัวมองจนแล้วก็เทลีหลอซาซอซามองได้ตัวก็เจก็เยอะน้อยลุ่มมองเพ่ตัวจอดตัวก็เราเยอะรู้เยอะซาซอเพ่ตัวจอดตัวก็เดียก็ชิชิมลงใช่ไหมชิเจมุใช่ไหมน้อเจจะต่ออ้อนุตอกาเกซือเท่ารถเสียงลิ้นตัวแบบที่จีนเนี่ยซื้อเราจากจีนหูสอต้องติดได้เฉพาะไทยตัวเดียวอือตัวมองก็จะตัวเลยเนาะเดียวไอ้ยาลิ้นตากูก็ตื่นจังก็ขนอนเนี่ยไอ้ก็เขาต่อยินเจ้าไหนก็จะหาลิ้นก็ซื้อต่อยินเจ้ามาแต่รอเดียวอยู่ตรงใกล้นอนเนาะหอกเขาก็ให้ยงยาปั้นเชือกมาแต่เรายังเดียวยงยาลิ้นตาเนาะเจียอยู่น้อยรุ่มมองจีจงเลยยรุ่มมองเพ่เพ่รุ่มมองจีจงยนต่อตัวโตอยู่ปั้นเจียปั้นอยู่ปั้นเจียเลยยังตื่นเขาอยู่สาสอสามองตัวโตอยู่นอแต่เราหาเรียนเตอเขาอยากให้สอเขาต่อขันยอกมาแต่เราเตียต่อขันยอกเจียอยู่ตรงใกล้นอกสนาอุตสุดโอ้ใจอยากเรียนเตอแน่กูจะต่อต่อยอเปียกูคนนี้ว่าใจย่อยกูพัสดุปอกกีปอกกีอีรุ่นนั่งตรงนี้นะกูจะต่อต่อยอเปียกูนิ่งหนูในกูนิ่งหนูจะให้กูเตะโอ้กูจิกของอ่ะก็พอจะชลุอาชีได้ฐานะชลเจอถ้าจะชลไปเคยกูจะเตะจีชลเนาะกูยังหมดต่อไม่เหนียวต่อสิกูใช่กูจะเตะโอ้จะชวนมินจีเทต้าสิก็ยังหมดต่อมีเนาะจะก็กัจจิมัวก็น่าจะถ้าจะยนเตะกัจจิมต่อจะมีหลอดจอยอีทีอีจ่าเตะตะกี้เตะกูคงทบตึกมาหูตัวมาเขาถักให้ก็ใช้ยาอุจจากูให้นอกูนิ่งหนูเจกูนิ่งหนูจะเตะโอลี่มาจะจะมาฟังคือละจะอีทีจะยนจงตัวยังยนจงตัวตาโลก็จะยังยนจงตัวตายังยนเรียนตัวเจ้ามองชามองจนแต่เป็นนอแล้วนะเจ้ากูเจอเขาหูสอดต้องกูจะหันต่อฟังมือจะเขารู้เนี่ยสอดต้องจัวว่ากูจินยากาเราลุ่มเตยนะกูจินยากาเราลุ่มเตยถอดเลยตีเขาใช้เลยตีดีจ้าแต่สิรู้สอดต้องจัวนะมากูไม่ชอบจะเขากูรู้ฟังมากูชอบหัดเตยรู้สอดต้องจัวอ้วนนั่งเนาะกูไม่ตีลุ่มเตยนี่แต่กูตีลุ่มเตยแต่ยังสอดต้องจัวอ้วนนั่งนะแต่สิกูจินยากาเตยแล้วสอดต้องจัวนะใช้หัดจ้านะใช้ลุ่มเตยหัดจ้านะแต่สิเราสอดตัวจนมาเลยเคลียร์จะนั่งว่าหยกปีเสนั่งจิตเอาเสวนั่งก็ขอเชียนเดอก็เสนอตัวป้าอย่าแต่หนึ่งก็ตัวเลยแต่เขาลูกสอดตัวจนเขาเลยนะเจทอเสนอป้าหนึ่งเชียร์หนึ่งตาต่ออยู่เฉยจะนั่งเชียร์เนี่ยเสนออยู่ป้าที่จะตัวหนึ่งก็หนึ่งเที่ยวช่างอีจีนนั่งเลยหนึ่งเที่ยวเสนอตัวอีจีนนั่งเลยนะเจเรารู้ว่าสอดตัวจนมาอยากเคลียร์ตอนนี้เนาะเจ้ากูเจองามันจะเขากูเจอมึงลงเลยถ้าสอดต้องเจอเขาเจ้ากูมันสอดเจอเขาเจงกูเจอตัวป้อนเมียว่าย่อว่าอีทูดินเจตัวลูกสอดต้องเจอมาหัวเมียปั้นเต้าเนาะเจ้ากูเจองามันจะเขาลูกสอดต้องเจอเนี่ยเจ้ากูเจอมึงลงมึงจีเจ้ากูนอนเมียปั้นเต้าเสร็จตื่นรอเจ้เมียปั้นเต้าเสร็จหูหูเดียเนี่ยผมว่าเลยตื่นฮะเราไม่รู้ถ้าเราเขาเราถ้าเราไปลงเที่ยเจ้ากูจะเติมกูจะหาจุดเนี่ยปั้นเต้าเดียเนี่ยปั้นเต้ากูว่าไม่เขาเก็บมันจริงเขาเสียเจอนอกูเขาถามทั้งตัวก็ใช่ก็ปุ๊บปั๊บเต้ากูจากกูไปต่อต่อกูรู้คนเจ้าจุดอ่ะจีเที่ยจากกูเพิ่งไม่เขาว่ากูตื้อปอบเราเจ้าเลยอย่ากูสิปอบกูรู้นั่งแล้วอย่ากูจะไอ้ปอบกูปั๊บสิตู้เจ้าดีเตี๋ยเปิดเถอะอู้ไปเจอเนี้ยเต่าเป็นตัวกูกล้าเนี้ยเต่าเตะหางนุ่งจังอยากอว่าอวเจได้ใจจะเจอว่าเจจะเจออยู่ปอตรงนี้เต่าเตี้ยกูสะท้อก็ป้ากูใช้เชยอริจากูหอบปออีรุ่นนั่งตรงนี้นอเทียจากกูสิต่อกูลูกขันเจ้าเจกูเจอเปียจนใจดีกูเปียเนาะกูเจอเปียเดี๋ยววันเต้นมาต่อได้ดินเจ้าชาเขาโอ้โหตัวเจต่อได้ดินเจ้าชาเขาโอ้โหตัวเจต่อชาพลูโอ้โหตัวเจต่อตรงไรนะกูจะเคลียร์นอตัวเนี่ยปั้นเต้าอ๋อเจเนี่ยปั้นเต้าเจอหูเกี่ยตรงเต๋อว่ารู้สึกต้องจนอะไรเดียวเจ้ามีวินเจ้าเจ้ามีเนี่ยเจในปอมันเลยถึงย่าส่งนอนะเจในป้าตัวเผาเนาะในป้าตัวเผาไหนเชยอเขาอยากอุดิจานะเจถอนในป้าแช่ในเชียวป้าหนึ่งที่แช่นะเจจะเติบปล่อยอีตูหลอกเจกูจะชิชุนยันจักรันในลุ่มเบนะเจกูจักรหุ่นหนึ่งเนี่ยปั้นเต้าแช่ตรงเดียวตึ๊ดเจกูเจอ
你那搬到这，哈里闹就这，都不一头老，就蹲到了，转到就蹲到这，蛋疼他打西冷汤，养鸡要得用蛋了，蛋汤提打西到了，我了，我冷些汤弄疼汤冷汤，跟着这带过点，哦，都没闻着，我都拿个叫路个边那个打了啊，哎，我还着干呢，我也包他完蛋了，个他其实结果都包了，都没闻着，我慢点还着干，个好我个。宝一路弄，一路弄羊都头乌，只要个，只要路弄羊都头乌呢，天哪都高，高还着好难嘛，高还跌，高拆了要高啥跌，人家要跌头乌呢，哎高好么一路弄容易弄头了了，哎高多了了，哎高这个就最多钱，哎高这里地这个了么宝，高路姑弄都羊都头乌呢，高还嘛高还难要，但是。古月一头走完，那结果山的那是个包容了，只要个点头了，要个对的能，要个有走完能，一个对头能头苦头脑头就是，要个叫自动能是呢，还能开个，只要个点头，要个叫自动能，要个简能的好，那这还里闹着过，结果这对的哦，哎呀你那有理的嘛，那你这还得过点，过去找车哦。古都晒包里那大姐，这里嘛那里也大姐，个月就包一融资了呢，个月就包一融资了。但是个还多个点，个木背路东龙，哎个木得背到把的到叫做东龙，哎个木一路东龙那个叫二度腾开，但是所以腾开啊要叫直接我直接木直接没我的店，也叫那大的店了呢。个么，我一路东东了，做二度就接着好，一个做背路东东，一个做走读呢，一个么背度就接，背中的背结果怕，一个么一度背中的个怕，一个老么生中多，一个东东东东多，个年龄加个样么多的人多做，但能是哦，从多里养，多做个得头能头活，头脑头就。แต่มีนั่งซื้อยังซื้อก็มีนั่งนั่งนั่งจาลองจะมีนั่งทั้งชามีนั่งโชว์มีนั่งสีก้อนตัวเต้นเอาหูโจก้อนตัวเต้นนั่งซ้อนนั่งอ่อนต้องพดรุ่นต้องพดเลี้ยนต้องพดเด้อก้อนตัวหูโจเนอะยังก็ไม่อีเจนังก็เจนังเนอะยังอีเจนังมัวจะหังอ๋อมายังก็ปาสีตุนนั่งซะเนอะกูใช้หน้าตาจีดีมันเอาเลยยาตอนเต้ก็อยู่จุดปล่อยยงสีเลยก็มวลีนอตัวก็เจนังนายเจนังมันมัวรออย่าเจนังอยู่ยงหังเนอะก็จุดมวลีนอจะก็อยู่เป้าอู้เป้านอนอยู่อยู่เลยอย่าตอนเตยหม้อเจนจะฮาลีนอตัวกูเจกูจะเตยตัวหนึ่งเดียวตัววิ่งเจ้าเอกูต้องเจอวันนั่งเนี่ยเอกูต้องไม่เจนังหรอกฮะกูต้องไม่เจนังหรอกกูต้องเจอวันนั่งไหลกูต้องจะทะเลาะตาเลยไหลเอกูต้องเจอวันนั่งเนี่ยเอจะจังเขาหายเดียอุยเจอนั่งเทียนมาเหยอุยจัดเทียนมาโอ้เนี่ยฮาริโกกูกูจุดเป้าเทียตัวเขาเดียวเดียวกูจุดตัวเจอนั่งน่ะมาเนี่ยจะเหยกูไม่อีเจนั่งเอ้กูต้องเจอนั่งแน่มาเจนูเทียนกูเดียวก็เจอนั่งเราก็ยังเจอช่วยเจอนั่งเดียวห่อเจนูเจอนูกูเดียวก็เจอนั่งก็ยังนั่งอ่ะจีมากูเดียวกูจุดเป้าอ่ะกูเจอนั่งน่ะมันต้องพดดูย่อเจอนั่งว่าป้อทั่วเตลเราละอัวเอ้อยู่ยังจุดเจอตัวตัวซื้อไอ้ตัวซื้อมาลีตัวจู้อยู่ว่าซื้ออ่าแต่สิจะนั่งน่ะมากูจะเป้าใช้ลีก่อกูจะจู้ย่อขอกลัวใช้เสียมากูเทียบเป้าใช้หายอดเดียจีรีถามเทินถามลีในเทียบไปถามน้องซื้อกูจะเป้าได้จีรีไรกูจะตัวนั่งอ่ะกูยังจะเป้าได้จีรีแต่สิย่อก่อนทองก็จู้กลัวเทียทองก็จะเสียน่ะจะหล่อใช้เลยน่ะจะอยู่เป้าหล่อจนจะจู้กลัวเนาะจะย่อก็ลองตัวเกี้ยจะนั่งไอ้ก็ย่อหล่อใช้เสียน่ะจะไอ้ก็ลองตัวกลัวเลยน่ะจะก็เป้าใส่เตียวมันลีจ่าเราก็เป้าตัวเด็กสึกกว่าเสียหอไอ้ยอดเด็กทั่วไปของเราตอนเจ็กกูชิเป้าอ่ะกูต้องจีจงลีเน่ถ้ารู้ลีหน่อยว่าจีรีเป้าเน่หน่อยกูให้เราตัวหนึ่งนายอดเจ้าจะเน่ถ้าเกิดก็เสียหอเป้าเน่แต่กูไม่อิจฉานั่งไหนกูต้องยังมัวตาเราเลยเน่กูต้องยังเสวนั่งเน่กูให้เราตัวหนึ่งเจนจะเต้อ๋อยังยอดลีก็เท่เท่มาก็ยังใส่เจนนั่งเท่าแต่สิเจนเราจีเยอะเท่าไรเจนเราเสียหนึ่งจังมันหนึ่งอิจฉานั่งเราก็เป้าอู้เป้านอนหล่อเท่าก็จีตังเตียก็เจนั่งนอนจีตัวก็เจนั่งหรอก็ตัวอ้วนเลยเนอะกูจะเตะตัวจีฮาริก็สิเจจงเสียละมาไอ้อ้วนก็โจเนอะ
에이, 여긴 다 이제 여 이거 좀 근거로고 나지 또 번년 더 작가 된도 고대 대고 저 작가 때 여린 나나 거 시작하는 거다 좋아하고 고시도 떡으로 혼자 내 여자노 나지는 저 딜렁로 하게로 고는 저 하나도 고는 고 해도 거 거도 떡 걸로 혼자 리 거마 요모 어야 출시 좀더거 룬낭러 여 출시 좀더 거도 캥나 검 농장 구역 별도 거, 고 하태 거 뒤에 뭐, 고 하도 거 뒤에 커이 얘들 저거 요모 이돈낭 어제 저창 여제 거이두번 년, 이두번낭老豆，然后老舅，也이돈낭어包까好여도거루루，나老师也이두창창제거다，能有么么么跟那那去干娘去用哦。ไอ้ก็เทลิตอก็ลูกคนเจ้าเนอะมาโยกก็ชอบต่อเลยนะเจยาเตียเนื้อยงนะเจเนื้อหม้อเนื้อหม้อหยาบตื้อหรอเนื้อยงเกลือนะเจก็กูจีต่อเลยเท่าหายาเตียเนื้อจีจงเนื้อตัวนั่นหรอเนื้อตัวเกลือนะเจก็โยจีต่อเท่าหายาเนี่ยเด็กเขาอ้อนะเขาอ้อนะเจก็โยไม่ต้องนั่งชั่งเจก็นะเนื้อหมูเจ้าเกิดเจ้าจั่วเจ้าเกิดเจ้าขี่ละโยมังกว่านะมาก็อยู่ป้องเงียป้องเสียวมายอดเดียก็ตุนนั่งเดินนะ เมื่อมาจบก็มายอดเดียก็จอเดียก็จะจอเขียวโตเดียก็เทเลจิตตก็ลูกขันเจ้าละหายอดเดียก็จีจอโตยอดเจ้าเกิดก็หมูตามลีเอก็ขอหายเดียมอหายเดียอยู่จอเทียอยู่เกินนะจีทั้งหมดแล้วนะไอ้ยอดเดียจอจีโตโลอยู่เกินโลนะเจทำตัวใจจะได้หายมั่งจะเกิดเกี่ยวโลจะจิตต้องจะเกิดโลเนาะใจถูกอันนี้เนาะตาใจก็เทลิจิตต้องก็รู้ขันเจ้าเลยเทียนเนาะเนาะมาเมื่อจังใจรู้เรื่องเนาะตัวก็ตัวยอดตัวเนาะยอดเดียวหนึ่งหม้อนะหนึ่งหม้อยอดเดียวหนึ่งเกี่ยนะเกี่ยใจเกี่ยเกี่ยก็จิตต้องเลยยอดตัวจะตัวเกี่ยก็จิตต้องเลยเนาะหาตัวยอดมันเจ้าเกิดเลยยอดเดียวถูกก็ในหม้อหายยังใจยังเกี่ยเลยไอ้จิตเจ้าเกิดเลยในหม้อจอดเกี่ยต่อเลยใจจิตต้องเทียยอดเดียวหายว่าเกิดแล้วมันเกิดเกี่ยเลยไอ้ก็จิตสมองคนเหนียวพังขวบขวบเจ้าก็รู้เสียเดี๋ยวจ่อยเดี๋ยวจ่อยจิตใจตัวนะไอ้ทั้งที่ยังรู้ให้มันจังหรอเดี๋ยวรู้เกิดโลกรู้จิตกับจ่อยโลกนั่นเองก็กูจิตต่อก็รู้คนเจ้าเลยเทียนเนาะเดี๋ยวเรียนอ้อนไก่เนาะซื้อกูจะเตะตัวตัวปนเนี่ยเตะให้เด็กอ๋อก็ให้ตัวกูถือเครื่องเก่าเทียนเนาะอยากก็จะรู้ก็มากูจะฟังเองไก่เทียนกูเมื่อไอ้ตัวเผากูตัวเผาเนาะมานอนหนึ่งกูจะย่อเจ้าว่าย่อกูสีเนี่ยสีอีปลายอยู่นะตัวพ่อเนาะมาย่อตัวพ่อมากูเยอะว่ารู้สังว่าซื้อกูมากูยังก็เพราะว่าเจตัวพ่อเนาะเจกูยังรู้สังว่าซื้อแต่สีตัวพ่อเนาะหนึ่งกูจีย่อไปเนี่ยไปสีเลยย่อตีอยู่คืออยู่เราสีย่อเนี่ยสีปลายอยู่นะหนึ่งย่อว่ารู้สังว่าซื้อแต่สีไปยังมองอีเตอีเชาสีจอดสีเลยดักหัวกูจีชวนท่องเที่ยวแต่สีเสด็จเตเนี่ยเตสีป้อนดูทุเตทุอีมาเสด็จยังสีเป้ายังโอเคหรอเจตัวพ่อน้องลูกกูเนี่ยเที่ยวกูสีเลยเที่ยเจยังเห็นแต่กูตัวพ่อน้องเจตัดต่อตัวแต่อยู่เจ้าติเจปัดตัวเนอะเจ้าติเจเสียนะกูจะให้น้าเจ้าหนึ่งเจหนึ่งเสร็จโอ้ยังลีก็เจต้องใช้ว่าเจ้าก็ตัวพ่อซื้อบ่นะกูเจเต้ก็ให้ตัวทื่อเกยเจ้ากูตัวพ่อเตี้ยกูเจเต้น้าเจ้าหนึ่งตากูเจตักเต้ตัวตัวปนเนี่ยโอ้ใช้กูได้ให้เตี้ยก็ให้ตัวทื่อเกยเกาหลีกูตัวสีตัวกืนน่ะเยอะอือตัวกืนเจ้าเกี้ยหนึ่งยอดจักรจอยว่าชาไทยเจหนึ่งหมู่เจ้าสี่จักรจอยสามบล้อเจแต่สินามบล้อให้เดียวจอดเจจอดซื้อให้เดียวจีจอดเจบล้ออยู่อันต่ออันต่อบล้อมาสาจักรเกิดชาไทยเนาะเจยืนเดออือตุกืนนะกูไตอือเกินก็อือตุกืนนะกูให้เดียวทอก็อือจอดหนึ่งจอดก็เต่าหนึ่งซื้อหนึ่งจีสาจักรลำเกิดชาไทยชาไทยมาเราอยู่จีเมื่ออยู่เกิดแต่เขาเชื่อไปเทียอะไรสามบล้อสามล้อมาก็นอนต่อยเทียก็จะจอกกว่าตรงต่อยเทียเสียโดยย้อมเรื่องเดียวตรงแต่เราก็จะดีอยากจะวอนเอิญยุกกว่าจอกกว่าจอกกว่าจะรุ่นหายอยากตาจุมันเต้าชอกกว่าก็จะดีมั่วก็จะเต็มหมดตัวรุ่นหายอยากเก่าชอกก็รู้ขอกกว่าซื้อเดี๋ยวก็จะดีมั่วรุ่นหายอยากในปั่นเจ้าปอดรู้ท้องซื้อมาเตียนหนึ่งเท่าแล้วตัวกูจะสายน้องเกี่ยลีเทียเราเมื่อเกิดเราเขาจะตีตีจิตเอาเก๋มึงเก๋มาตัวกูเงี้ยเสียเท่าแล้วมาตัวกูแต่ใต้หางเลี้ยตัวกูทอหังก็จอตัวกูซื้อๆนะเจง
而且他到山啦，而且他到半夜又唔找到狗天咯，结果还到狗要跟狗天咯，个还到偷狗呢，就是他那大姐那这这个刹车嘛，要得抓就抓到，看见就到，个了很久啊，还要得抓去到，抓个结果看见就到了，看到个都跑起来，要个都跑里个还搞天天咯，哥哥就跑起来，还得些不成个的家庭咯，那这还得拿着姑娘都是，我家。我都跟那种马个红果，这奥头啊，如果一里那话天能够包，我要弄我来拿出给了呢。这头干都我一旦马路有干都的，结果都弄乱，我要到被阿拉斯加在这里多了呢。我都弄乱了在这里多了，弄得要我都弄你自己加油，弄得要多，古马些差不了，要古路弄，哎，古年古子都没多。我那包屋包囊，被叫磨，被叫磨天能叫狗，那要能叫磨，那要狗见，被不能见血着呢，被不能杀到点能要被捉弄，那要一头包大磨到鸡了，被虎放着呢是，见你都看到着有啊，点个尤其啥子草，好头骨要再骨叫弄哪个，不说把那棚瓦包了叫你吃。铁头那胖娃娃包又多了，我没说保护哩。头那都多大了，那个叫没说包更还点的少了。我眼睛中可能嘛，我要被冻包死，还点的都少了，那都是尿路嘞。那这里少了肉肉路嘞，见那这里的叫我没打好呢，少了肉肉，见那肉肉打好，见那这少整了，好路嘞见。那在这里压迫呢，叫你顶能哇。多过年年来碰到路大好，大半的路好庄稼，公家间的自己也穷都穷，路不上都来呢。结果把你拿过开了，我都弄了过开过就用，开到底是照顾，也不照顾呀，我把我都要自己拿保险，我一拿哎，每路上动脚，哎，每件上动脚，天都要自己拿保拿，老婆是谁借啊？老婆是谁借？然后路，然后就说动脚了呢，结果这包都要在那包呢。那这叫那方法包了，整个二郎姐也在那包呢。那这狗一路狗，路都天路狗了老了，要在那包嘛。估计到包给都弄了，个包好歹多事，这个包好歹有臭烤面筋，所以这估计到包给都弄的是个包好，古董包说了嘛。那姐妹哦，那了老哩。那老老是夏天的，二夏天了，老天的，二路搬去了老呢。那哪一天看就失控，哪路吃到顶半地，那吃到满街呢，就那个一路狗路了老些。那在东走路狗路呢，那么那夏天，老多走路狗路，那么那夏天是抱着那胖娃抱，路可长么个慢慢老，整个在老些，长都长得轱辘可长。结果印象中，结果不少赞了。那个印象中的呢，结果这包，这弄了半个垃圾，这弄了包子了，还得顾的哦。你带哪点个在我那个在去路呢？我要叫百度，那朋友包了，要百度货代发包了咯。跑个把去走路都能晒，还得拿着顾的。公鸡肉呢，还叫鸡肉呢，包了要有鸡肉包了，地都老老些些。好，阿鲁搬进了老里，阿啥地了老里。哎，要你那那狗走路狗路路狗路那老老天呢，怎么那啥地是呢？叫老婆叫老黑到那棚瓦包，路我好找的那那家地黑麻麻黑麻麻叫老，这也鸡肉包嘛呢，招财口家不用弄这些呢，也老里有老。好，那朋友帮忙的就找靠那找一下他去死，一下他去那找死。见你老见你二三个都去吃安了，二三米个都嘛压不不压不不上，来弄安了没事。这股子就一天那股子也就一天的股子，给顶多那点。我哩嘛，我哩要去了去，股子么老绕道一走路，这股子么？走路那么要一走路的练哦，要很道理练哦。但是走路那么，我说起了嘛，弄个里都收拾。但是走路那么好起劲的，我怎么叫了起劲？结果真多哩，叫能走我能结果真多呢。
我这去去着那朋友包下个豆，结果么去去当他豆的，那朋友包着的哦，你猜，那都那包有的了，这种的可拿了的，我他搞一个去一早都那包贴身，那我这的哦，豆哥就我家，结果也注意了，我怎么通过这豆在那豆叫了去去着的，也只能包下豆，也下落。我家早落了，咱那也早落，所弄个的都收点，但是去到过后好天，其他有时候在这里，给你这还得搁在澳门菜，就嘛那都苦过了，过他苦过了，个月一都能更行，天更最行的呢。就好得个么叫落那叫老说，去到都那包二，嘛也就省了点，再要么好落那苦落那里，就嘛都苦过了，过他苦过，过这还呢。那只还那朋友包子还拿着过，我这还到也只那包的。哦哎，那也只，哎，刚才给着那个，那都那个种那朋友包哎，全都哎，搿边人种大理到了，那个人种大理的了，那只带过的。如果那嘛要搿么种个，吃多了，吃就炒股那老了，那就炒股都行。哎，搿人种的我跟着你个大木里，搿人种在大理是，哎，搿就没好多哩。哦，我也种大理哈，我也就吃路高那一起了，是一家的哈。我也种的我跟在嘛，我也马路高路路那种种呢。大木林里那里哦，他我也去种的那大理哈。路高那嘛，我也就吃一起的哈。这还有那大姐古天的，哦，咱们一度哎省的过好种的，给种的嘛，多省的路好种的嘛，能养几地好啊？能养一年好先出。在这里弄要到，叫人到，这些到也比较容易的。他带点老带呢，在这里都当着大家都也熟呢。这个到就特别带的是，你要做好用个给，那用个工，忘记到临时没有做，哎，到脸呢，哎，做年糕给那么贴人嘛，你要做嘛，要做用，买点空调的冷不不啊？我这都哦，要怎么包？哎，冻得要都冻呢，你这点。哦，种的也古锥呢，古锥的。哦，原来那那古巴开着路都能听，要在那包着带的。哦，你都去讨个，这个就听得到嘛。好，二嘛二讨个呢，这个得听呢。古锥的，哦，我的老，古锥带的。哎呦，那那么百度鸟山都用到的多。百度到这要古锥，百度电脑啦。哦，百度到这古锥，百度古电啦。古锥的，哦，百度到这要古锥，百度古电脑。白土鸟山头用着哇，高峰鸟着哎，那就老好赞了。这白土着这些谷子，白土个地哦，我觉得哦，哎呀，我家老好了做孬，要只能包着点。哎，对哟，老好着二点二鸟好多呢，二天来点二要老种的孬了哎，老好了呢。我觉得哦，我的老，你今天在小种老的，二亩呢。我觉得我俩，那朋友包着点名菜。我个种能到么？个么路线都跑哎，个还种，去路都一条哦。古天到带点脚架嘛，脚架没，那不是要有去那好多干咯？脚架呢，要包点个再去的那些，我们都不愿意老去这可能凉，我理嘛。我这还能到这，最后那包着大干么路狗，路狗的嘛能用。制造了，现在大家买了狗，因为从小时候就能怎么呢？爸爸抱，因为长，现在爸爸抱着生这个，就能怎么好看？这多鸟的落后种了，这种个里头在这里种个里头米好看，养了上着了。这地方那抱怎么呢？爸爸抱好看，这个在大不了在上着好种着了呢。我都谈的那看到我都弄呀，但我一顿不学的弄弄，我都弄下个几个家，一个在我那个那。个叫能些，一叫能用，一叫能么用。见那朋友包了，讲究讲究老有老的那天，那肉要多老包香个，牛肉好吃，有老八刀找那朋友包。见那朋友包能好，找能带走鸡，找老包香是哦，就么阿鸡哦，啥鸟些就么鸡。那肉老包香要多哦，有么扎本事那么在，找那朋友包路好吃呢。给那朋友包了，你好越早你落后去，就那包相片，或者带过你弄他的。我用够了，我那一整天 plus 零没加药，夜里用的我都 plus 零的，你对我打你好 plus 零的，给
แล้วเขาบอกตัวตัวเชียเจตัวเชียเนี่ยตัดต่อรถใจตัวเชียแต่เขาหลือเจตัวกู้ยอจอตัวกู้แต่เขาหลือตัวตัวเชียเนี่ยยอเจตัวเชียยอรถใจว่ามันเนี่ยยอวันนี้หนูน่าจะเดเออยอคือแต่สิว่าใจเต็มบ่อชัวร์ร้องเอพัสซี่จีเจอร์เป็ดเต็มสินั่งน่ะอัวเทลูเต็มบ่อชัวร์ร้องซีเจอร์ในจังหวัดปนเนี่ยก็อุ้ยสุกเต็มเลยเดอ่าปนเนี่ยเชื่อร้องเจอปนเนี่ยเทตัวอัวมอปนเนี่ยเทปอมอจีนั่งเชื่อตัวจีจงเนี่ยนี่จะเต็มกูเดียโอ้จีนั่งเชื่อร้องเทห่อก็จะถ่ายน่ะแต่เจ้ากูตุนุนายักเชื่อเรื่องน่ะตัวกูอยากเจ้ากูเป่าเดียวกูตุนุนายตุนึงต่อเต่าเทตุนึงเป่าอู้เป่าหน่อนะไอ้หนูเด็กเขียนต่อตัวกูนะจะเข้ากูตุนบ่อชัวร์เนาะนี่คือร่องตัวกูจะกูยังเกี่ยเชื่อตัวกูตุนุนเลยเที่ยวกูอ่ะบ่อชัวร์เดียวนั่นเพราะว่าป๋อจะรอเจ๊เกี่ยตัวออทูป่าออทูป่าเนี่ยมันร่องก็เขาเนี่ยมันจะกลายเป็นอีร่างบ่อชัวร์ตัดกาเที่ยวฮะเดียวอ๋อจะนอว่าจะนั่นเพราะว่าป๋อจะเจ๊เกี่ยตัวออทูป่าร่องก็ดีจะป่าทุกว่าอยู่มือตัวตีใช้ยี่ห้องเออยู่ตาต่ออยู่มือใช้ยี่ห้องนะเออเมื่ออีตัวเนี่ยสินั่งเออหนูตัวเจอออทูปาลิเลียตัวหนึ่งน่าชาเตนเพิ่มออทูปาหนึ่งย่อย่อเออก็รู้ย่อหงเนาะเป่าเท่าก้าเลยชีก็รู้ย่อหงเนาะเขาเป่าม้าหล่อเจอนะนี่ตรงนี้นั่นน่ะเออถุงม้าหล่อเองมันจะหล่อจนเตอร์รู้เจช้าย่อหงเตอร์เตอร์รู้เจย่อหงเตอร์เออหนึ่งหล่อม้าเจจนเตอร์เองจนหนึ่งก็เตอร์หล่อหน้าเออหนึ่งย่อตัวให้มั่งหาเตียย่อหนึ่งย่อตัวจ้ารู้ย่อหงเตอร์หล่อเจอนั่นละมาให้ยินเตอร์เจนเพิ่มมอชาเตตัวเจอออทูปาลิเลียนเตอร์เองเพิ่มอีย่อเจในสิทกาเราจะเป็นนอเจรุญหงมะมะรอมะมะรอเจรุญหงเตลอรอตลอเรามันเจเกี้ยนะเอหนูยอตัวจางยอหงนั่นนะแต่สิยอออตุปันเนออตุเด้อยงเก้านะยออตุเด้อยงเก้าเจนละท่ายงเก้ากึ่งเก้าเลยนะตัวก่อนเต็งก่อนอีนงหัวตัวปันเต็งก่อนอีนงจีร้อยหางอ่ะลงก่อนจะชักกือล้อลงก่อนจะสินังลงกอลีตัวเลยตัวตีชายยี่ห้องเดซึ่งมาแต่สียันแต่อยู่ตัวกินจริงลงกอลีจะจินนั่งอ่อนล้อเลยตรงที่เตอร์ส่งซึ่งจีนั่นเพราะว่าปอจะเจ๊เกตอีตู่เจ้าหน้าปอช่องเจ๊จะเจ๊เกตอีตู่เจ้ากูเจ้ากูตู่เจ้ากูจะไม่ใช่ใช่เจ้ากูจะไม่ย่อย่อจีถูกกูอีย่อหน่อยละล้าจนงงก็เจ้ากูจะไม่กูตู่ย่อย่อหน่อยกูใช่ใช่กูเพิ่งไม่ย่อใช่ย่อใช่กูจะตัวเจ้าหน้ากูจะเตะพออยากสิ่งหน้าปอช่องตัวหน้าเจนนะผมว่าปอเจ๊เขี้ยวหนูเจนนะผมว่าปอจะไม่เจ๊เขี้ยวหนูเนื้อชาเตสีเจนเนื้อจะใจเขี้ยวหนูมันเจ๊เปลี่ยนเจนเดินเนื้อรถนัดเดินเนื้อรถชอสักคนหนึ่งมันไม่รถนัดชอย้อนจากการจะชาเขาหน้าไอ้รถนัดชอย้อนจากการจะชาเขาบ่จะเขาว่าเนื้อจังไก่เจนเนื้อจะมั่วรู้เนื้อจะมั่วตัวปลาเด็ดเจ้าเนื้อเจ้าเนื้อจีเขี้ยวเขาเนื้อรถนัดชอเขาเชิงจุเจ้าถูกนะผมว่าปอยมุ่งเจนนะผมว่าปอกูยปอเนี่ยเจนเนื้อเจลี่เดมัวนะมันใช้ได้หมดนะนะสื่อค่ะนะปอช่องนะเจนจะเจนชาเตมันปุ๊กขึ้นนะปอรู้สึกปุ๊กนะเจนชาเตเสียงปุ๊กขึ้นนะปอรู้สึกปุ๊กเดียตู้ย้อนยองนะย้อนยองกูมูละเองกูตื้อมัวอ้อตู้นอนตรงนี้เลยเจมัวได้จีรอในมันจะใช้หัวเจยันเลยสินะปอช่องตัวเดียวอุลีมาอุลีมันจะช่วยเขาหล่อเนี่ยอุลีมาเนี่ยกูยังมันจินเตสิจะกูจะกันหล่อเลยเจนจะหายนอนนะจะกูจะจีรอกูก็เปลี่ยนกูตุนุ่งเท่ากูตุนุ่งจะเด้อโอ้จันเราปอช่วงนี้เราต้องนั่งหนึ่งในก่อนในจังใจตอนนั้นเพราะว่าปอลูกคือชิลี่เจ้าจะยงนั่นเจ้าตุตุนั่นอยู่ตัวอีตุนปอช่วงจะยงหรือไม่เจ้าตุตุนั่นกูเดือดร้อนมั้ยในปอนี่เจนเจ้ายังจินตอเลี่ยกูเนี่ยหนุนเราจะเด็กเดียวอยู่เจนในปอนี่มันเจ้าเทียนตอนได้หรอฮะกูเดือดเจ้าเนียนตอนตอนั่นกูเจ้าตัวจินตอตัวจินตอปล่อยตอนทุกคนเนี่ยหายแน่เนี่ยเด็กเขาก็มายิ้มมั่วจังเลยก็ละมั้ยจะอึดถ่ายหน่อยอ่ะ哦我做好为同胞说我家古子母鸡我念他是来我妈妈这古子母做这他是来这门这巴勒那这女念天女都不念个这这古爹了啊这老人好这老人肉一边去我爸妈妈的老这古了中多这老母多我被路怕着古着毛都被闹天我被路带这古下这要古叫你带你的家爹古叫你带下六百他能是啦啊เจริญใจจีมดจอมอดไปนอเจอมบามาหล่อถ้าต้องมันจอมบาเราส่งตัวตรงต่างกายรุ่มบาปปอเราส่งเลยส่งตัวเจเนื้อเจอเราหายเงาจงตะกูเจเจเตลงโอเคกูสบายเจเจอเราหยกเคียนชาเป็นตะกูเจอึเจอผ่านลู่นั่นน่ะวันนั่งย่อชวนนั่งนอกูจีเจอลู่ไม่เก่าแต่สิกูอันบอกชวนตอนนั่งจองจอดดาวมากูเจอลู่ไม่เก่าแต่เจอเราผ่านลู่ไม่เก่าหังเจเนื้อเจอเด็กก็ปกติเราโอ้กูตัวพังยูกูตัวพันเนอยังแต่กูอีชาปักกูกูเดี๋ยวโอ้ชอบใช่ไหมกูตื่นตัวจนแต่ก็รู้เจนน้อยเจนตื่นยากกูยอมหลับปักก่อนได้
古天的外国，把古天古天都做好那天都爱晒干嘛呢？儿子他谈那些热乎热，啊，这种的那么叫，没得几百嘛谈呢？这股子他开的股都弄过，都没说那股他开的弄弄，这还多古天？哦哟，到过海边那等你半年个家，那朋友们没说哦落哩，等不说个家就觉得背得只能弄好我一千天家，那等半年个那朋友没说。个江波说个地江波说就用是呢，我说的哦，哎说要江波说就用了，你那江波说用，我的，你个江波说用么？我都弄得这还拿到古天要，对，我家古子好，大概为东波说还的，我家古哪一节看着嘛，古哪用过你叫你哎说哎，老婆都多大那哎，人哪哎老婆么弄你姐弟爸爸哎么叫罗爸爸爸爸姐弟都碰着呢？哎，古文波说的，古那节空着梦想的水路路，但是阿的水路路，走小路好教书，结果路地能带哩，结果怎么一走路，都把那个路接点了，古走一才靠，古东一走坡，但是走坡嘛，古梦就东的叫梦就坡呢，叫梦就坡，那么要叫你梦老哎，梦些些崩哎，叫你梦些些崩哎，来包子来来，想要种种到我们路路包街路路地是。但是奶奶奶生的兄弟们等等着路到地西西街，哎，你当真的婆要带路了好呢？我们别的要都带路哈，还有车，然后有车呢，要带路了好忙了呢。哎，我整到一只婆都都用我的带路人当的哈，但是只只婆都八年了，一只婆都都滚动用我的带路人当的。但是古要送个忙，古要半年忙滚吧，古家姐忙要叫忙滚吧呢，这古人讲中的古那古吵要忙滚吧喏。但是滚动做破用的带老人动，但是做破嘟嘟滚盖一扎木嘟嘟，古扎木那么军队很军队，都都高了么？中队长大嘛军队的话，一才正八十。队里头有了好早中队，有中军的队军队里头是那啥，等到都高都扎哇木呢？古扎木那么对扎木嘟嘟嘛军八十，但是古文不说做红做大嘛古扎木呢？古文不说帮到有了。就么一叫古人家道理咯，我丈母那么古人家下蛋嘛，从早到上都是，嘛陪我哩那打理是那的。我整个丈母中领导，一股子那么暴气，我家姑娘中头一早给吵了咯，就领导搞给么都不认了咯。这中头该不认那的哟，二早给吵了，我给前头了吵天了，我给不老早哟，早被老早到老那哟，这老吵中头。今天嘛，种鸡种的嘛，古晒嘛，在古街里要安排马街里咯，古街要安排马街好古咯哩，古咯更高哩的，古晒嘛，就今天嘛，就种这田就多着古着古，怎么古晒地咯？这地咯目的要几好的？那晒了就烧菜了，弄咯，古咯多路带路菜了，嘛那就烧菜么？古咯晒得饱。古要了，路内车多；古要了，班内车多。今年才带了，古还呢？今年才带了，叫古多。今年才带了，接了。古还哩脑袋水，古啥带水嘛多走，站哩木头，家家都上多。古这啥古路写的啊？我家有都要，有了我我妈妈他是领的。我家诶，人家哩好有了把路，有都去包阿姐哩呢。古这啥哩脑？但是没一度，娘的古啥是不老。东头嘛，一直古文波说他屁股一包，东头一样的，古下是不老，东头走了海街，东头古路搬出点，就炒菜嘛，就要有到窝了，这一弄有包肉肉，一毛有包肉肉嘛，一弄包给那肉肉，一毛包给那肉肉，就炒菜，军队是这个不包嘛，军队是这安排嘛，怕是那个等下后路那个包错打哦，个这包差了跳，古这一弄低了收的古路好些东的，古才个豆，东头古路搬的古才个豆。一啲都幾熱事啊！學個對嘛，落棚棚個陣就好啲，唔喐嚟跌喐，跌到轉底識個真係喐，就係咯。啲人就個住咯，之後個就憋到個頓暖咯，聽個頓暖咯就哦，套路就個個要冇保守用淡薄，然後個就保守嘛，個憋住都夠都落啲，就保守用到股市。古公车个就冇说个个个的家古要去倒药都我冇说得了呢，我都弄着别里拿着古，一直别拿着古贴，古怎么一年年都要古东城老多米多，天哦，
ยันเด็กพังมันจะมัวชินถ้าตัวเต้ต้นสายส่วนน้ำมันดีก็ปลอกชงดาวจะซึ่งเจ้ากูจะตอนนี้เราเราเตะห้องหมอกเราจะต้องเกยอึศเราจะยอมเนี่ยต้องเกยต่อกูต้นสายมุกกวนในหมอกหลอนนะเจ้ตอนโดยตอนโดยเจ้าอึศถัดถัดดูเจ้าตุ้งยำเนี่ยตุ้งเนี่ยอึศถัดอึศถัดจะอยู่มีหนวดนะเจ้ากูจะหันในเจ้ามีตุ้งชอบซีมันถัดถัดลงก็เสียถัดลงก็ชิ้นจริงลงก็ม่อมเนี่ยเอ็นจีก็เนี่ยจุ๊มเนี่ยเทเจ้าก็เนี่ยเต้นได้ป้ากูเทอนั่นเนี่ยกูเตอจุ๊มเนี่ยเทตาเราเจ้ากูย้อมเนี่ยเต้นกันเท่าหึงอ่ะกูหันน่าไล่นั่นเจ้าเนี่ยจะเตอเนี่ยตายกูเนี่ยก็ย้อมเนี่ยตาห่อตอนเต้นนะกูยอดตัวปั้นเนี่ยยูตัวเนี่ยมากูเจ้าเจ้าก็ย้อมก็ยังอีทุเนี่ยตายกูเจ้าก็ย้อมกูจะหมวยย้อมแต่กูจะคือย้อมกูเนี่ยก็นะโอ้ยสัตว์ถ้าก็คงยังย้อมท้องงอนตัวจะเจอหายดีก็เท่าย้อมย้อมก็เนี่ยเราล้อจะให้เราย้อมเนี่ยล้อเท่าชอบหายรู้จักกูอาจจะถ้าจะก็เนี่ยเสือกูยังย้อมในเต็มเหนียวเลยเนี่ยจะหายกูดีแต่ก็เป้านะต่อกูเนี่ยก็ย้อมเหนียวนะก็ยังอีทุเนี่ยตายว่าก็ยังมั่วอาจจะจำเหนียวนอกมาก็ไม่เหนียวใช่เดี๋ยวจะมึงจู้เท่าก็เพิ่งเชิญจะเราไม่เหนียวจู้เขามั่วไม่เหนียวจีบแล้วโหก็มึงจะผัวจะเราชมเหนียวจะได้หูหูชมเหนียวกูขอชมเหนียวแต่คนเจ้าหูหูก็เพิ่งวันนี้นอนนะเนี่ยจะอีเต้ายีซื้อได้เปิดตัวชิดตรงตัวเราก็มาลองเคี่ยก็จะมึงจู้ผัวไต่ดูลูกมั่วมีผัวชอบดูลูกก็เพิ่งคอดีคอชอบโดนนะคอมีคอโดนเจ้าตาลีซื้อก็เพิ่งวันนี้นอนกุญแจเจียก็ยังทุเนี่ยไต่ก็จะเจ้าตัวมีตัวเหนียวกุญเชอร์เกินเกาหลีนั่นเนี่ยแต่นะกูสาวก็ตัวกูจ่อเดี๋ยวนู้นอยากกูย้อนตัวนั้นปะเนี่ยนะกูเลยย้อนเจ๊ก็ปักกูตัวก็หล่อเหลาเลยกูมาดีเทียนเนี่ยเราก็นั่นเนี่ยแต่นั่นเอ้ยมีตัวจะก็ให้ก็กูสึกกูตัวจ้อเชอร์กูเก่งยอดเท่าจะจะถ่ายเลยก็เที่ยวเนี่ยแต่ตัวหล่อหล่อแต่ตัวตัวหล่อจะจะให้เด็กคนแต่ยอดเที่ยวตัวมีตัวเด็กเที่ยวเอ้ก็ไม่ชิ่งนะกูจะเคยโดนเด็กมีตัวแต่ฉันนะกูไม่จีเจ้าจีชิ่งเลยก็ยูชงตื่นนอกูจะเทกูรู้นุ่งยงเทกูไม่เตะตาตัวหนึ่งอย่างโอ้ก็ไม่จีเจ้าจีชงเทอย่างแต่ยอกูเดียวอ่ะไม่จีเจ้าจีชงเทอเนื้อจะสั่นที่เตะตาจะเต็นเตอมึงบอกกูรู้ซื้อปืนเต็นเตอก็ซัดเซอก็เจอยอมอยู่จะจ้องสิฮะโอ้ยตัวจะก็จะให้ก็เทนแต่มาโยเสียเท่าห้องอ๋อจะเนื้อจะเตะเตะห้องแต่ก็จะช่วยจีเจ้าจีชงย้อเทอกูเดียวปกติอ่ะแต่ฮะก็จะช่วยจีจูจีชงยอดได้กูสักสักกูชัดเตะนะกูไม่สักสักแต่ละกูจะดีเตะนะเดี๋ยวเช่ก็ยังยอดจะเป็นจีชงนะกูสักสักนะก็จะช่วยจีจูจีชงยอดสีเดียวเท่าหันแต่ฮะเจ้ก็ยังจังว่าก็ยอดตัดจีจูจีชงแล้วเจ้ก็จะช่วยจีจูจีชงสีเท่าหันแต่ฮะโอ้ยเดี๋ยวกูจะชวนเต็มบ่เลยก็เดี๋ยวเต็มมากูมาปักก็ยอดเดี๋ยวนี้จะเดี๋ยวนี้แต่ก็ยังปักกูยอดกูโจกูจะมาก็ปักกูจะกูจะมีเตียงก็เตียงโตตามันเชก็ต้องโตโตตัวได้คนแต่ห่อวันนี้มาวันนี้เจอก็เขาเป้าหัวเด็กกูเจอเนี่ยจีจูจีชงจีน่ะล่ะอาจีอยู่อยู่จู่จู่จ้องเราก็มาปักก็จออาจีจะเสียมคืออาจีจะเสียมคือจะตีกูหล่อหล่อกูตัวเจก็เต็มเตียงก็เตียงโตตามาย่อหรือก็ให้ก็กูเจเสียคือกูมามีมากูมามีเนี่ยย่อหรือกูมามีเพ่ดิแต่ย่อกูย่อตัวปนเนี่ยเจกูย่อหลังทก็ย่อก็ปักกูยอมเหนื่อยก็เราเราก็มาเทมจีเนี่ยก็นั่นแต่น่ะดอกคดีก็ตุ้มเหนื่อยจงๆไอ้กูยอมเหนื่อยเทลีจีเนี่ยเชียวเอออยากเกือบจะเนี่ยเหนื่อยการต่อกูเจ้าจะเนี่ยปุ๊บปอรถเต้รถเจ้าตุ้มเหนื่อยจงเที่ยวกูจะรับเปียดอกกูตุนูจะคนนั้นมาอยากที่เที่ยวคนนั้นเชื่อไม่ชัวร์กูตุนูน่าจะให้ดอกกูเดียวโอ้จะเนี่ยเหนื่อยดอกก็จะเจ้าปุ๊บดีก็จะเจ้าให้ก็ดอกก็เที่ยวกูเดียวเนี่ยเหนื่อยตอนนั้นให้น้อยดอกกูเที่ยวกูเนี่ยหนูเดียวเว้ยน้ำเงินเด็กก็ใช้ยาชอบอ่ะเด็กจะใช้สันที่เตะจะหายก็ต้องใช้เจ้าชอบอ่ะกูจะกูจะบอกอ่ะต้องขอเนื้อเดียเนื้อยาคูเนื้อเดียกูมากูตุสีตัวยอดเจนนี่สิเนื้อเดียหายต้องกูเตียนไตกูจะต้องการถ่านเท่าเท่าหยดสีนั่นเออมอนอกูยาคูหยดสีหลังเท่ากูถ่านแต่สิกูจะเติมจนเดือดจังถ้ากูยังหัวใจชอบกูยังกูยังหัวใจเลยนะหยดสีรอลีจันรอยศที่ที่หลังจีตกูเนี่ยอ่านชั่วโมงตัดจนโดนจังอ๋อไอ้ยศที่ที่หลังจีตกูยันลินดานกูยศตัดจนโดนจังกูมาหูยศฮะที่ยศก็ยักเขาตื้อก็ยักสนตู้เราก็ยักเขาตื้อยศก็ยักเป็นตู้ก็ยักสนตู้ใช้ก็ปวดนกูจะหลุดหัวยศก็นกูจะหลุดหัวนกูสาต้องการจีก็กูสารเขาก็ทำมินจีฮอลลีจังจังไอ้ก็หล่อนั่นก็หล่อก็หลังจีกูน่ะนอเจอ่ากูหายนั่นตัวหยดสิใจหยดสิหลังจีกูซื้อหมอจะหมดได้จีเราหยดสิอุ้ยถ้าซื้อหมอกูหมดตรงมันตัวหยดสิยอดเท่ากูเขาหลังตัวเนี่ยยอดขนาดเท่านั่นจะหายนอเท่านั่นจะกูตุนุ่มนั่นจะเต็มกูโตจะเนี่ยหยดก็ไอ้หมอกปลอกช่องเสียที่ได้หายก่อนน้อกูที่เห็นแต่จะหายนอเท่า
cho nên nhiều yếu sâu chế bao thổ mẹ mẹ của lò đi cơ mò cho nên nâng tức sâu sâu chế là nhé bà bao thổ là mẹ mẹ của lì cơ lò lò mò là chế cú nhìn nụ hà nọ cho cú yọ chế cú thế lìa tiệt cho à cú chú bao à cơ yọ y tu nụ thế cơ yọ y tu lâu cho lợi cơ cú bao cơ yọ tín năng nè sô chá sô yạ cơ bao chế cơ cú xa xe bù yọ lì nà sư cú nhìn nụ nà sơ tê tê ô bê cho nâng mong tự nà mà cú cú nọ tu bố thế ô cú mô cho ô lì cơ hải cơ thế là cho là bao bao sao sao nào sao lên lăng mà lấy những thứ mình mê đi tụ có lo ha lấy những bao thứ mình mê có lo là lo lo yên trang năng lên mà lấy thêm bao bao thì là thêm cái căng bia cô nên nó tự thay nó đâu cũng nói mà cô dễ chia sẻ tự dự hạt để ấy dự tụ nó bắt đầu dự ít bao trái ya hạt sao kém bao số kém mà mong mong cái gì uli nó dự thả cho chuyên trong nữa sư dự bia địa chắc cô ông bao số uli nó là sư cô mỏ uli nó ai có bảo bảo hiểm đi chả nó chỉ có tuân đồng đấy, nhưng khi địa chỉ chỉ sát chở, nhà máy đi có sửa nó chỉ chỉ sát chở, nhưng chỉ chỗ đi nó đi nó cho chỉ dùng lại sửa nó, rồi tài đem bảo số cho là nó địa chỉ sát chở, rồi tài liệu đi nó cho nó là nó địa chỉ sát chở chỉ sát chở à, nó cho有时头八个月多啊，过完保修保，那么一路借又改了咯，来不借，那么就改好头头单头，那么路借又改那个来。cho bà lo toàn tu bờ cho lúa và cho nên lúa đã luôn như trên đời là bao giờ đời ta, tất sự cô cứ lúc cầu ấy họ chỉ bao cô là nè, chị cô tự biết cho cô tu nô tiền chính trai cho cái nào cái chữ sư, cô cũng chỉ sợ sợ nó, chị cô chỉ sợ tiền, chị yên trần trại đi cô tu nô hại, chị yo, thằng đó chỉ bao tiền cho nhà bà cô yêu tu nó, sao tiền cho ông cha nè, cha họ tiền cho cái nào cái chữ nó, ở bên nó nhà bà cô tự tu thì thay tay lại tiền nữa. ต่อมาลีอีลูดินเดซื้อปากโก้เจอเพื่อเราตักกากุตุนบอชวนเดทว่าเราแต่ปะเจยตัวกูอันบอชวนเตียอีตุจักรเคเทียอีตุน่าก็เราชี้ตองเขาอีลูกกัดถูเดงเจทว่านอตุจักรเคมอตุน่าต่อตัวเลยเจตุจักรเคเทมอตุน่ารั่วมุดปะโสต้องถึงเบียขยันจ่อปะโสเจทมอจ่อเราปะโสลำมูเจทมอตุน่าเนจ่อเล่าลำมูเจตุจารักเข้มที่ชาติจงดลใจตุน่าดลนอแต่สิตุน่าตื้อตัวเลยเจนึกว่าจอลมันสังเตียเจรู้ต่อหัวอันเตเจฉันช้าเจรู้ต่อหัวอันเตเจจอนฉันตือเปตุกตือหลอจนแต่รู้จักได้เจตุน่าในรถคนยกเกาะตื้ออยู่เจตองแต่รู้จักได้ตัวอีจักรันชาปูปูแต่สิจิไปนักคนยกเกาะตัวเจจอนชาจิไปไม่ตุนตงล้อเนี่ยตุนแต่วางขี้กุมยันแต่ตุนตงตุนตงแต่กุมขึ้นแต่ตุนตงตุนตงล้อเรื่องตรงตรงล่ะจุดที่เรื่องตรงเนี่ยกูเคยเนี่ยตรงตรงจะอันคีเจ้าจะตรงนั้นเนี่ยก็ตัวจะจอดรอไปจนตัวจันทร์กูเห็นนั้นเนี่ยก็ตัวจะวนปุ่งเนาะอาจจะยุโรปจะกูเทียนนะกูจะอีพึ่งขวบกี่สิบเดือนต้องเทียนนะเจ้าเนี่ยน้ำมันต้องลองดอกกระถุได้เจ้าตัวจะละเคเทียไปลมใจกูตัวน่าจะได้เจ้าพี่ก็ตัวน่าจะได้เจ้าจนชามันมัวไปสืบสวนจนต่อปล่อยอินตันตัวมาไม่จบจะจุ้งดัดเดินดัดก็ได้มาจนนาจีนาชอลมัวจะจีนาลมัวจะเลี้ยงก้าลมัวจนนาอียาชุยยามัวมันหนึ่งเจ้าจุ้งอุ้มไปอุ้มปูมาจงกรมพงศ์สวดจนดัดว่าก็ถูกได้จนดัดก็ได้ดัดใช่ไหมจนชานมันมัวไปสืบเทียนตอนตัวปล่อยมาจนชานมันดีจากหล่อส่งตัวหล่อเลี้ยงตัวหล่อหน้าหล่อเนอจนชาจู่หูตัวได้หูตุ้มตัวส่งตัวบัดนี้mà đi cho cái lò xuống tôi xuống lò lên tôi lò nằm mà lo gió luôn tôi chẳng mong của tôi bên là có cái khét tiêu khét tiêu khét tiêu nay cho mong nhớ đâu nào là có khét tiêu khét tiêu nhớ mình khét tiêu khét cả tiêu chú chúa khét tiêu khét tiêu mà cho mong là khét thâu bự tôi sẽ kể cho nhân cha và tôi nằm ở trong cha mà đi lò bông pin bông pin bông pin bông trong tôi lò nằm chỗ đây đây liếc bông lợn nữa nè ไอ้กูว่าหนอกูเปียกเหงื่อตุนหนูกูหายตัวกูเดงจะก็เนี่ยบอกชัวก็จะเก็บหนอเก็บจื้อซื้อแต่สิอยู่กูจะช่วยเนี่ยเท่านั้นกูเนี่ยหนูหายหนอเท่านั้นหอดถอดวันนั้นเพราะว่าปล่อยตัวกูบอกชัวเตียลูกกงหอกกงหอกมองกูเนี่ยตาตื้อจัวติงก็โดนหอบไปเต้หอดลูกหนูตื้อป้องขอกเกียแต่สิยาลูกการดูจริงจังจ้าตัวการตัวตรงนั้นเต้นน่ะซื้อแต่สิกูติ้งเจนได้ลูกของหอมห้องนอนก็หอมห้องตื้อกูเนี่ยตาตื้อจัวตาโอ้โหลูกนุ่งเจียดเอาเลยแต่สิชัวเปล่าตุ้งเจนฮะจังกูจิตตาโตตาจากกูเจนเจียนนะฮะจากแล้วจะไม่ได้ยิ่งเปล่า
giờ đã nghe nàng gọi là sao thì đã nghe chị châu tại giờ tôi dân lo và giờ tôi giờ thấy và đại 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 giờ đã nghe thấy giờ tôi giờ thấy và nó nên rộ cho vợ tôi đã luôn nên to em nên rộ tôi thấy chị cũ nè em nên sao để tôi trở tôi ít tôi muốn nè giờ nó mới đại nghe nó trả đại nghe nó luôn gọi là đại bạc nó mới đại nghe nó trả nó cho bớt tiền ăn tu họ bỏ bỏ cái tiền trả sẽ được bao nhiêu in tiền tu bớt tiền ăn tu giờ tiền ăn tu ta sẽ bao nhiêu in tiền tu ấy luôn nó chỉ chỉ nhân trả luôn nó bằng khó là ta sẽ luôn nó chỉ cho cho đua và chỉ chỉ nhân trả để tất cả tôi trong tiền tên nào yêu cũ bỏ đại nghe nó mà bỏ chứ chẳng cho ác chỉ ta sẽ cố tình chỉ không tiền tên mà tiền tên mà tôi chọn tôi dùng được không mua lợi nữa nè cái cô thằng nó đâu có tuần nữa, chắc có tuần nữa thế. Ô, chắc có nên bảo số cơ, cô, tôi đâu tin bảo số tới rồi, tao có hạt tiền. Ô, chẳng bảo số xí, chỉ đâu nên tin bảo này cơ, ô, số xí liền. Bây giờ chỉ năng là bây giờ chỉ với tuần bảo số liền ta. Nên cho bảo này cơ, nên phải ô, đi chẳng bảo số, ô, bảo số chẳng chẳng xí nào. Chắc có nên nộp phá hại nó đâu có năng, chỉ cố cố, chỉ chỉ xí tới dự hạt tiền. Lo tè lu mà ít nô chân chê là yu kuma ít nô chân chê thia yu kuma ít nô bao ta thia cô cô chê xia tư yu đi nào đó cô tôi mới nôn đâu ta chỉ cho mong cô chỉ mua chê thầu lu và ấp hà cô trâu nó thầu lu gốc ít lìn tu và thiên năng gốc bao ô giờ sơn gió li thầu và giờ li bê mong bê châu trôn tật bê giò lòng trôn li dạ à lo bê nò giờ dạ cô tên được nó cô tu nô tới tu lại nó chứ cô tu tình nhau lại mà cái thâu cô tu nô bỏ bé Alaska là bắt cho bé giờ nó cho là phụ cho hồn nó vì à tiền cũng nhẹ là cô tu hồn nó cô tu nô người tôi mới tu là cô tu hồn nó chứ mà phụ cho hồn nó và kể chỉ thiết thâu cô tu mới nô cho là bắt hồn nó phụ nó cũng nhẹ thế cô tu mới nô người tôi mới tu cho hồn nó nữa giờ linh đó cô do khu sĩ cho cô tu nô cân cầu thế cô yên lúc cô tu nô cân cầu cô yên chia sẻ tàu cho hạt tiền sợ tiền yêu nhẹ tôi lại yêu tí tôi lại yêu chứ mà nhẹ mà tí lại yêu tôi chẳng cho yêu tôi nô yêu tôi nô thế yêu tôi nhá là ôi yêu nhẹ yêu tí mà yêu tôi nô yêu tôi bao ta yêu thà đã chỉ trầu nếu nông do tan cho sớm người ta chỉ thân chạy à còn nếu có sự nhưng mà có sự lo mà thân chạy người dân hà nội đâu yêu để khỏi yêu bao số bỏ yêu hà nội người ta yêu lúc đó khó sự sát sao người dân hà nội để khỏi yêu bao số bỏ yêu hà nội người ta không được có liên kết nó cái chữ sự thân chạy à nếu có hà nội đâu yêu thì cô đâu yêu yêu cả sự là tan đâu giờ linh đâu cô tôi mình nông đâu tuổi ta cô đâu cô ta sẽ kể chia sẻ chỉ có là lúc cô mua lò cô là lúc dù chắc cô là dù lúc cô mua dù lò giờ linh nó giờ ngồi chỗ cô yên trong lại ta hàng đầu dù lúc cô mua giờ nhớ bông thôn thả ta li dù yên sao để dù ta ít sẽ kể chia sẻ rồi chỉ mới ít tuổi trong linh nó ít trong gì cho dù ở khu lũ lầy mà cho lại nó nữa giờ linh đâu cô thiết li mò cô tôi nô là giờ cô thiết li mò tên lùn nó cho là thả giờ liền ta cho thả đồ bút đồ bê sờ tôm nung hạt tiền cho nó dễ cho lùa dù chia sẻ tàu tiền dù mấy tôm nung dù ba tàu dù tiền nó nữa giờ liền ta cũng cho cứ hộ nó của tôi mất thả là lại tàu nên té liền nó lại nữa giờ ít cho cứ hộ ông bảo sửa sư lão cụ do họ ít cho cứ hộ à giờ giờ tiền tiền lão cụ do cho họ tiền tôi giờ cũng một cọ cho à miệng năng tiền năng nhau trong đó là sáu tuần chỗ năng đà còn lớn đó của sai cũ nó nữa cái lỡ hay nó đó cũ chê cũ vẫn hay măng khi đó bây giờ đâu hả tiề ở phá cậu trâu nó thầu lúc cậu ý hình tôi và thi năng gặp lâu nó của tôi mình nụ đời sợ tôi lại tiề của tôi nụ tôi ta chê của tôi giữ không cho tôi ư tôi cứ nhau tìm lo tê lại nó ư cho tôi ư tôi cứ không có đi là lợi ta chỉ ư tụ cứ mà bỗng nhiên tàu cứ ô chỉ ở đó điều ư tụ cứ nó mà chỉ ư mà thể chỉ tàu đấy đó giờ thì ư cho phù trầu cho mộ thế cho cứ nhau tịt thay tê tìm là tê cho xem mà lấy nhau cho chỉ tàu ư tụ cứ là ít rồi đi nhiên tàu hàng ta chỉ mua ư nhau tụ tìm nó thì ư họ tập thọ ư mà ít mua nhau tụ tìm nó thế thì ư tập thọ ư tụ mua tìm nó thế thì ư tụ mua họ ba tổ chỉ bộ thế ư bê tôn sải ba tổ bê bộ thế thì tan cho ít bộ cho dạ nhiệt chia วังกีเตอร์มูติอุตินอวังกีเต่งกีเตงกีแดงกีเจอมูอุมูนอละยออือตันถอจังกีจอนละยออือตันถออือเทศน์เนี่ยมูจอจะอือหยอกจอตออือตุกือหลอตอมาลิจีนุนอซึนะอือหยอกจออือตุกือหลอตอมาลิจีนุนอซึ
也要领导，他一早一早见到一都跟了咯，他往那就叫去得到嘛。一弄啊弄，带着到一个古董来了，是就到一个古来领导贴，但是到进入了喏，这个古董弄了多大了？那个古董弄了多大？一都跟了一早到老了贴。这古董来，这古来领导也去到了啊，那么了去到，后来去到。哦，他努力了咯，也去到一口，我叫了也去到一口嘞啊！古代领导铁古，啊，东北来这也去到了嘛，你再帮打也去到了点，也要你再要帮呢，也这里去到古代领导，但是古他阿伯老路讨价，大家唔着大家要面子，就学么他老头说了，古这个一古这大家同那么古都能跟跟哈，很特别阿拉斯加要多的点哦。结果在福建，大家们在好多手动就玩两天哦，姐。大家要都温州话都认真念，半岛鸟都好听，古大家讨给你半岛听，给你半岛大家讨多一度好听。在温州现在没人听鸟的，跟那些团的班都跑那山里听，山里都没人听。古爹爹龙大家老母讨，也怎么一度鸟都好走，懂得几下都够了，要来都去。那在那带去到阿北老路，阿北老路的嘛。古月我就没谈到红囊，到后边老轮到去求人白做，这古月就没谈到那古就一下给火了呢。但是古做开的，你没谈到后边老路，这些领导古在气热都不念我啥，古都弄到古在硬要气热都弄，也古在镜头他镜头古在这里了，那这弄啥大这偷偷的，也偷偷咋的可能喊那天，但是好囊这古月就没谈呢，可能这古就喊你老师。我要怎么谈到好过热个火呢？嗯，要领导见你晒见你还见，你也只还那些了，那些带见的等等他那个人那个谈论那个谈论那是点几点？哦，搞都没弄嘛要，搞他们我那忙天那多那么要领导领导呢？那照顾这估计钱要照都不领呢？我的喂，我这个月来还那个我都弄得怎么带个哪嘛？见那点没得好，也要领导的好。要搞好点，搞真正能搞活的，搞多一个嘛的，我都用啥子东西嘛，也要领导的好。那结果在气热着弄那的，我这好几户木着都把领导晒了，但是，过夜啥的，但是越主要领导是找好，过没一度能，那都为都不说保领导天那结果啥的都越主要领导是，这看那过还有这么太多过，阿被老路那呢，都把领导搞了晒着到干呢，结果还有这么太，你找着过热个火呢？也古做谈老林老师，这两年头古做个活，古都没谈恁得到一什么呢？也古没谈了叫这林老师呢，也做个活呢，这也做个活哇，多多些天也没谈叫这哈的，对我的呢，老人认可，老叫伢子到路上都叫我能，老人家一叫半年地里更高，天老人晒毛晒根，老人包晒更高天，老人晒到冷更高天。哎，头个晓得就出了土，叫半年我在我弄，哎，那不是要点叫你半年收，半年能切出了土里弄呢？要一叫年弄年叶，我了在我弄个叶，那么路些都包了豆，到时候少动脚，冲少动脚，那了八十的，晒毛晒根，叫领导头了，晓得晒包了，晓得要就到地楼前几天那土了，叫领导了晒包个对了，有好古些了靠，有真弄的天就毛毛毛跟天就毛毛毛多了呢。哎，要领导，古么，古早古火那他，那叫这里那是，早古火那老大里那呢？